자, 오늘은 영상을 찍을 건데 학교 탈출이네요. 이제 나갔어. 선생님이 잡고 구하는 게임은 아닌 것 같네요. 베리 선생님, 그거는 완전 재밌었지. 그게 아니라 그거는 완전 선생님이 쫓아오는 거. 베리의 과목 그런 거는 쫓아가지고 조금 어려웠는데 이거는 뭐 쫓아오고 구하는 건 아니네요. 뭐였지? 이거 밟고 이거 용암이니까 밟지 않았는데 다행이다. 이거 잠깐 왜 걸려서 온 거잖아. 너는 저거 안 해? 뭐? 뭐? 들어가든. 잠깐만 이 영상을 좀 찍고. 잠깐만. 이게 뭐가 좋은 거지? 일단 뭐가 좋은 건지 모르겠는데 이거 뭐야? 샌드블럭인가 그거 일단 이거 아니 저기 있는데 뭐 가라고? 저거 일단 들어가 보도록 하겠지. 가 아니라 조금 어려울 것 같은데. 상식적으로 들어가는 게 저거 많이 그러니까 저거 문 아니고 화물인 줄 알았네. 뭐야? 펜스 종이 그 다음 잠깐 여기만 지나가면 되는 게 아니네. 이거 잘못 이거는 이거 물에 빠져서 익사해서 넣는 거구나. 이거 물에 닿기만 해도 그런데. 이거 안 뒤지네. 아까 그것도 안 뒤지는 거였어. 결국은 연필? 이거 가뜩이 나는 거네. 코카콜라 맛있다. 맛있으면 또 이거일 것 같아요. 이거는 빠져서 죽는 거. 한번 찍더라? 예? 아니 여기 아니야? 아까 베이컨이 갔던데. 저는 거기가 여기가 그걸로 통하네. 코카콜라로. 이거야. 이거 저기로 갈 수 있었는데요? 아니 저기로 갈 수 있는데 진짜? 이거 안 되게 해놨어.